귀여워 우리 아들 이제 잘 앉아있어요 지우 앉아서 또 잘 놀아요 오늘은 띠띠빵이랑 놀거야 귀여워 어떡해 너 너무 뚱뚱해서 귀엽다 애취했어 애취했어요 엄마 꼬부기 잡고 싶어? 우리 지우 이제 앉아서도 잘 놀거든요 쭈 뽀뽀뽀뽀뽀뽀 아야... 공기 줘봐 으흐흐흐 어휴 우리 이쁘니 그렇게 헤에에에에에에에에에에에에에에에에 hehehehe 너무 좋아요만 너무 좋아요만 너무 좋아요만 찌찌고뽀 이끄데라 이끄데네 치유 중심을 잡아 치유 책만 볼거야 막혔어? 우리 치유 책만 볼거에요 치유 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 치유